హాయ్ ఫ్రెండ్స్, ఇది వచ్చేసి జూక్ రాకర్ షో స్టాపర్ పార్టీ స్పీకర్ విత్ ఎల్ఈడి లైట్స్. ఇది అమెజాన్లో అవైలబుల్ ఉంది అరౌండ్ 10,000కి. ఇది వచ్చేసి మనకు పార్టీ స్పీకర్, ఇన్బుల్ట్ బ్యాటరీ ఉంటుంది 4000 mAh అండ్ వైర్లెస్ మైక్ వస్తుంది అండ్ రిమోట్ కంట్రోల్ కూడా వస్తుంది. ఇది టోటల్ మ్యాక్సిమం స్పీకర్ వాట్స్ వచ్చేసి 100 వాట్స్. స్పెసిఫికేషన్ వచ్చేసి బ్లూటూత్ వర్షన్ వచ్చేసి మనకు 5.0 ఉంటుంది. స్పీకర్ యూనిట్లో మనకు 6.5 inches స్పీకర్స్ 2 ఉంటాయి, అలాగే 2 inches ట్వీటర్స్ 2 ఉంటాయి. మొత్తం స్పీకర్ అవుట్పుట్ వచ్చేసి 100 వాట్స్. ఇందులో కనెక్టివిటీ వచ్చేసి బ్లూటూత్ ఉంటుంది, ఆక్స్ ఉంటుంది, వైర్లెస్ మైక్ ఉంటుంది, మైక్ ఇన్ ఉంటుంది, యూఎస్బీ ఫ్లాష్ ఉంటుంది, టీఎఫ్ కార్డ్ యూజ్ చేయొచ్చు, టీడబ్ల్యూఎస్ యూజ్ చేయొచ్చు, ఎక్కువ సౌండ్ ఉంటుంది. పవర్ ఇన్పుట్ వచ్చేసి DC 12 వాట్స్ ఉంటుంది. మనకి ఇందులో మనకు కెరాకో మైక్ కూడా యూజ్ చేయొచ్చు. 2 వైర్లెస్ మైక్ అండ్ 2 వైర్డ్ మైక్ మనం ఇందులో యూజ్ చేయొచ్చు. ఎల్ఈడి లైట్స్ ఉంటాయి. టీడబ్ల్యూఎస్ రెడీ ఉంటుంది. టీడబ్ల్యూఎస్ రెడీ మీన్స్ సేమ్ స్పీకర్స్ మనం 2 at a time యూజ్ చేయొచ్చు అనమాట. గిటార్ ఇన్పుట్ ఉంటుంది, మనకు 2 గిటార్ పోర్ట్స్ ఉంటాయి. రిమోట్ కంట్రోల్ ఉంటుంది, ఎక్కువ సౌండ్ యూజ్ చేయొచ్చు. బ్యాటరీ కెపాసిటీ వచ్చేసి 12 watts 4000 mAh ఉంటుంది మనకు బ్యాటరీ బ్యాకప్. ఛార్జింగ్ టైం వచ్చేసి మనకు 3 to 4 hours వస్తుంది. మనకు ఆపరేటింగ్ డిస్టెన్స్ వచ్చేసి మ్యాక్సిమం 10 meter డిస్టెన్స్ వరకు యూజ్ చేయొచ్చు. ఇది మొత్తం ప్రొడక్ట్ వెయిట్ వచ్చేసి 5.7 kgs ఉంటుంది. హాయ్ ఫ్రెండ్స్, మనము స్పీకర్ని అన్బాక్స్ చేసి చూద్దాం. మనకి ఇందులో స్పీకర్తో పాటు ఒకటి వైర్లెస్ మైక్ ఇచ్చాడు, అలాగే యూజర్ మాన్యువల్ ఉంది, ఒకటి రిమోట్ కంట్రోల్ వచ్చింది అండ్ జూక్ నుంచి మనకు వారంటీ కార్డు ఉంది. వారంటీ కార్డ్ బ్యాక్ సైడ్ చూస్తే మనకు 1 month ఎక్స్ట్రా వారంటీ కూడా చేసుకోవచ్చు మనం జూక్ పోర్టల్లోకి వెళ్ళి లాగిన్ చేసుకుంటే. దీంతోపాటు ఒకటి పవర్ కేబుల్ వచ్చింది, అలాగే ఒకటి ఆక్స్ కేబుల్ వచ్చింది. ఫ్రెండ్స్, ఇది వచ్చేసి మనకు స్పీకర్ మెయిన్ యూనిట్. మనకు 6.5 inches 2 స్పీకర్స్ ఉన్నాయి. సైడ్లోకి వచ్చేసి మనకి 2 ట్వీటర్స్ ఉన్నాయి 2 inches. ఇక్కడ జూక్ బ్రాండింగ్ ఇచ్చారు. బిల్డ్ క్వాలిటీ వచ్చేసి ఎక్సలెంట్గా ఉంది. హై అండ్ స్పీకర్స్ మనకి JBL ఆ స్పీకర్స్కి ఎలా బిల్డ్ క్వాలిటీ ఇస్తారో ఈ స్పీకర్కి అలా బిల్డ్ క్వాలిటీ ఇచ్చారు. ఓకే ఫ్రెండ్స్, మనం స్పీకర్ స్పెసిఫికేషన్స్ మనం పైన చూసుకుంటే మనకు టాప్ ఆఫ్ ది స్పీకర్లో మనకు ఆప్షన్స్ వచ్చాయి. ఇక్కడ వచ్చేసి మనకు పవర్ ఆన్ ఆఫ్ బటన్ ఉంది, ట్రిపుల్ ఆప్షన్ ఉంది, బేస్ వాల్యూమ్ కంట్రోల్ ఉంది, టోటల్ వాల్యూమ్ కంట్రోల్ ఉంది. ఇది వచ్చేసి మైక్ వాల్యూమ్ కంట్రోల్, ఈకో కంట్రోల్ ఉంది. ఇక్కడ వచ్చేసి మనకి ఇక్కడ 2 వైడ్ ఇన్పుట్స్ వచ్చాయి. ఇక్కడ బ్యాటరీ లెవెల్, పవర్ ఆన్ ఆఫ్ ఇండికేటర్స్ ఉన్నాయి. ఇది వచ్చేసి ఆక్స్ ఇన్పుట్ ఉంది, USB ఇన్పుట్ ఉంది, మైక్రో SD కార్డ్ ఇన్పుట్ ఉంది. మోడ్ మనము ఆక్స్ కానీ బ్లూటూత్ కానీ చేంజ్ చేసుకోవడానికి. సాంగ్స్ ప్లే, పాజ్ అండ్ ఫార్వర్డ్ ఆప్షన్స్ ఉన్నాయి. మనకి ఇందులో స్పెసిఫిక్గా రికార్డింగ్ ఆప్షన్ కూడా ఉంది. ఇందులో మనకు లైట్స్ గిన ఆన్ ఆఫ్ చేసుకోవచ్చు. ఓకే ఫ్రెండ్స్, ఇది వచ్చేసి ఓవరాల్ జూక్ పార్టీ స్పీకర్ రివ్యూ. ప్రైస్ రేంజ్ వచ్చేసరికి కొంచెం లిటిల్ బిట్ హై అనిపించినా కూడా మనకి బిల్డ్ క్వాలిటీ అండ్ సౌండ్ క్వాలిటీతో కంపేర్ చేసుకుంటే బెటర్ అని చెప్పొచ్చు. మనకి ఫ్యామిలీస్తో కానీ ఫ్రెండ్స్తో కానీ బయట పార్టీ చేసుకోవడానికి చాలా బాగా యూజ్ అవుతుంది. అండ్ ఓవరాల్గా ఇది వర్త్ ఆఫ్ మనీ ప్రోడక్ట్ అని చెప్పొచ్చు.